บ่าสุดใดปริมาณสวัสดิ์จันทร์ออกเหนือทางในผ่อนได้กี่จุดจุดเชื่อมบาดบาดจีอัมโซโคเตอร์ได้ให้ทางในผ่อนได้กี่ยังใหญ่แปะพอหนึ่งปีการรีวิวอัปเดตในค่ายกักกระดานี่บ่าให้ในค่ายกักกระดานี่ผ่อนได้คือเมียนบ่าการอัปเดตจุดชาร์จบ่าคือดูจีบ่าการพลัดพลอยไอทัมจ้าแต่จีไอทัมทำไมให้การแอดไอทัมทำไมมาทายโจติดขนมบาสวัสดิ์จันทร์ทัวร์บ่ายืมบ่าเลยนี่ก็มอยปริมาณขาดไปเยอะยิ่งก็เลยเติมเมื่อบ่าสวัสดิ์จันทร์ทัวร์บาสวอลลี่จันทัวร์บางยังคือการเป็นมุ่งคือมีดูชีกจอบเต๋บาเลยนี่คือยังพลาพโดบาลูกนังเตยเชียบาสวอลลี่จันโลโก้นะบาโลโก้บางยังแต่มาดองบาอัปตอมมาเทียบบาคือยังมีปีเซตนะสมัยไปเป็นมัดจระเข้บาคือเซตตีมวยบาคือเซตวินเทอร์เซตให้เซตตีปีจิมคือมีชมุทาเฟรริโชบาเซตมวยนี่บาจัมพ์ปุ่นเซตวินเทอร์เซตนี่คือเซตสำหรับสปอร์ตให้จัมพ์ปุ่นเฟรริโชนี่คือมีในแทเซตสำหรับไวบาแล้วก็ไอปริมาณบ่าขาดไปยุคคือยิงโจตัวยศเซตในแต่มาโดนเต้บ่าเซตนี้คือบ่ากบ่าบ่เวียคือเปะเต้คือโบบ่าอินให้นังเอ็ดบ่าราอันเฟรนนั่นนะคือเปะเต้คือมัดเปะบ่ยืนในจุดวิ่งคลื่นนั่นคือบานโบบ่าอินอัตดับเพียร้อยให้นังโบบ่าให้ไปต่อมาเทสเซตนี้คือโบบ่าเอ็ดให้นังอินดิฟันบุนรอยไปสับประบายให้เอชพีเอ็นแครคือจำนวนปีเมินและเดิมมาจือคือจำนวนมาไปเพียร้อยให้เฉพาะอาไว้บ่าคือโบincrest hp จำนวน 60% บ่า critical defense คือจำนวน 60 บ่า crit defense บ่าคือจำนวน 99 in x defense จำนวน 488 hp increase คือจำนวน 20,000 ให้นัง red damage บ่าจำนวน 20% อย่างนั้นมันยิ่งเติมเมื่อข่าววิ่งบ่าข่าววิ่งคือโบกบ่า friend around บ่า recover มวยมวยเพียร้อยนะ hp every 5 second นะคือเมียนในแทอย่าเป็นโซนเบียร์ 5 second นั่นคือ line ชีมาเพียร้อยบ่าហើយបន្តមកទៀតគឺ bulk in x បាទ defense ចំនួន488 hp increase គឺចំនួន 20,000 ហើយនឹង red damage បាទគឺចំនួន 20% ហើយបន្តមកទៀតគឺ chat របស់យើងគឺ bulk បាទ increase hp ចំនួន 80% បាទ hp បាទគឺចំនួន 14,000 បាទ destiny point ហ្នឹងគឺចំនួន 80 ហើយនឹង in x បាទ defense ចំនួន 330 all property ចំនួន 140 ហើយបូកពីប៉ាបាទគឺចំនួន 10%ហើយបន្តមកទៀតចែកមកចំហៀងនេះក៏បូក HP ចំនួន 80% ដូចគ្នាហើយបាទ HP ចំនួន 14,000 ហើយបាទ Destiny Point គឺចំនួន 80 បាទហើយគឺបាទល្អបាទចំពោះចែកមកចំហៀងនេះគឺបាទបូក Skill Activation ណា Activation ហ្នឹងគឺត្រូវខ្លាំងចំពោះ EZ បាទSkill Activation បាទហើយចំពោះប៉ាផ្សេងដែល support ក៏ត្រូវដូចគ្នាដែរហើយបូកពីប៉ា 10% ដូចគ្នាហើយបន្តពីប្រិញ្ញមិត្តពាក់មួយសែទៅបាទគឺបូកបាទ all property ចំនួន 70 បាទ in x តៈបាទគឺចំនួន 25% ហើយនឹងបូកបាទ damage ចំនួន 40 ហើយនឹងបូក increase បាទ hp នឹងគឺចំនួន 18% ហើយនឹង red damage បាទគឺចំនួន 25% ហើយបូក cutting speed គឺចំនួន 30% ហើយនឹងបាទ red damage បាទអធិស្ឋានគឺបាទកាត់ស្លីបបាទកាត់ឆាយបាទខ្នុកបែកអីហ្នឹងគឺចំនួន 35% បាទសែតនេះគឺល្អមែនតើបាទគឺចំពោះ hero ដែល support team ណាដូចប៉ាក់ YCO BS បាទ EZ បាទ ES ហ្នឹងគឺពាក់សែតនេះគឺត្រូវតែម្ដងបាទហើយយ៉ាងណាមិញគឺយើងទៅមើលសែតថ្មីមួយទៀតបាទគឺបាទដែលមានឈ្មោះថា Fairy Set បាទសែតនេះគឺសែតសម្រាប់វាយបាទបាទចំពោះ Fairy Set នេះគឺជាបាគូសែតណាដូចបាគូបាទ Mastery ដូចគ្នាបាទគឺគ្រាន់តែថាសែតនេះគឺខ្លាំងជាងបាគូ Mastery យើងបន្ថែមទៀតគឺខ្លាំងជាងគឺខ្លាំងជាងមុនបាទចំពោះសែតនេះផងដែរបាទសែតនេះផងដែរគឺបាទកបាគឺបូក Magic Attack គឺចំនួន 60% បាទហើយបាទ Filament ចំនួន Filament Attack ហ្នឹងគឺចំនួន 50% Filament Defense គឺចំនួន 50% HP ចំនួនបាទ HP Increase ចំនួន 93% បាទ Destiny Point គឺចំនួន 400ហើយ All Property គឺចំនួន40អធិស្ឋានគឺ250ហើយបាទ Destiny ចំនួន75ពេលយើងពាក់មួយសែទៅណាហើយបាទបាទ red damage 8% ហើយចំពោះហើយបូកបាទមិចបាទ destiny ហ្នឹងគឺចំនួន200ហើយមិចបាទ property all ហ្នឹងគឺចំនួន100ពេលយើងពាក់មួយសែទៅណាប្រិមត្តបាទគឺពាក់ទាំងអស់ហ្នឹងទៅគឺវាបូកដូចតែខ្ញុំនិយាយទាំងអស់ហ្នឹងណាហើយចំពោះដៃនេះគឺបូកបាទ in a attack ចំនួន 40% ហ្នឹងដូចគ្នាបាទគឺបាទ set នេះគឺសម្រាប់ SM អីហ្នឹងគឺត្រូវតែម្ដងបាទគឺ set wide ណាប្រិមត្តបាទបាទឥឡូវនេះគឺយើងក៏លេទៅមើល title យើងថ្មីបាទtitle ដែលពួកយើង free ជូននោះគឺ title Sword Legend ដែរបាទតែ title សេរីថ្មីបាទ title ហ្នឹងក៏ស្អាតផងដែរបាទចំពោះ title ថ្មីបាទ
อาชีพไลชมตัวมือสันในการไทยทอลบาปริมาจมพูไทยทอลีพอได้บาคือจิตไทยทอทำไมมวยได้หนึ่งบาคือไทยทอทำไมบาคือมีชุมทัศสวอตลีชันบาในปุยงหนังฟรีจูนปริมาดึกนี้บาคือในไงในค่ายกระดานนี่พอได้จมพูบาไทยทอลีพอได้คือบกดึกจ่าเต้บาดึกบกไอทำจ่าบางยืนเต้คือดึกนี้บาคือบกเชียมจำนวนบาประมวยป้อนให้นางบ่าออประทีจำนวนมาไพ่ให้นางขาดถึงสิบจำนวนมาไพ่เพร่อยบ่าให้ดับเบิ้ลเซตบอกยืมคือแปะจังคือเคยสะอาดคลังเหมือนเต้นบ่าปริมัดบ่าอันนี้ก็เอาปริมัดขาดไปยูเทียสคือยืมโจเติมมืออีเวนท์ไหมบ่าคือ NPC ทำไมบ่า NPC ทำไมนี่พองได้คือจี NPC บ่าได้พลัดประตูสโตนนั่นนะบ่า NPC พลัดประตูสโตนให้ปริมัดจังบานบ่าสโตนมวยหน้าบ่าข่าวบทอาร์ไอ้คืออาจจะเดินบานตามชัดนะแต่ปริมัดกีตาร์แต่เมียนมาทีจีสำหรับพลัดประตูบ่าคืออัดแรงเต้นนะปริมัดนะคือยืนจังพลัดประตูสโตนเอาไว้แต่ยืนจังบานนั่นคืออัดแต่ทำแต่ปรามทีจีนะปริมัดเลยคือยำตราพิเยียมบ่าพิเยียมเอาปริมัดตุสนามวยบ่าเลยคือยำโยสโตนกบามวยสกบ้าให้ยำโยคาติงสปิดบ่าแล้วคือยำโยคาติงสปิดคือเคยไอ้ปริมัดคืออัดแต่ปรามเตอ่าแต่ปรามทีจีเดดูใช่ไหมคือเงี้ยสรัวบาสลายมวยนั้นคืออายโยมวยนังบ้านบาแล้วคือยมโยสโตนแอร์มวยเทียบบาอยมโยออลโปรกทีอย่างเต้จำนวนบาดัมเปิลไออันนั้นเวเรนดัมนะปริมาเรนดัมบาโยอย่างเต้บาเรนดัมพองไอพองอย่างเต้บาเรนดัมมันฮาสับหกสับอย่างเต้อันนั้นตามปริมาโยเต้บาอันนั้นจำปัวอันพีซีสโตนบาให้ไปตามมาเทียบบาคือปุ่ยเย็นหนังฟรีแพดบาแพดแพทระเบียบนั่งจูนปริมัดพองได้บ่าแพทระเบียบนั่งคือโยตีบ่าชอบอะไรกินยำไรคลิกมาโยตีดับปีบ่าโยตีดับปีหายต่อมาติดกินโยตีบุญบ่าต่อไปโยตีบุญให้กินยังถ่ายการมารอยสกูบุกพองได้จึงปูการพลัดประตูแพทบ่าอะไรกินกินยำโยมารอยกินยำโยสกูบุกสั้นทำไมพลัดประตูโยแพทบ่ายืนบ่าไรคลิกมาต่อมาติดกินโยตีแปมบุญต่อมาติดกินโยตีบุญบ่าอ่าทำตามรอยสกูบุกเต้ให้ต่อมาติดคือจัดในกลายแพทซิสต์มบ่านั่งเคร่ง Angry Bird บ่า Angry Bird บ่ายืนนี้บ่าไอต่อมาเทียบคือยืนบ่าเคร่งสัตว์ Angry Bird บ่ายืนนั่นคือลอยแดงร้องมาคือสัตว์บ่าให้ไปต่อมาเทียบบ่าคือยืนเมียนบ่าอีเวนท์ไม่และเมียนชุมพทักเคลฮอลบ่าอีเวนท์ไม่นี้คือปริมาณปลายเจออัตตอนโยลเต็กจำปัวอีเวนท์ไม่นี้ปัตตาไอเต็กจำยอมปรับปริมาณตัวรวมปีอีเวนท์ไม่นี้บ่าตามปกติเวียดแมนจะจีอีวันทำไมที่คือจีอีวันจ้าแต่ก่อนท่าปุยยังพลัดประตูแมปทำไมนะบาร์เคลฮอลนั่งเพลเยอร์คลาคลาก่อนเล่นจีเอชเลย์บีมอนไอ้ก่อนสกอยไอ้เคลฮอลนี่ผ่องได้คือท่าปริมัดคือไอ้พาร์ทีคือผมใบเนี้ยนะเอาอีมาปะทางเนี่ยดับใบพาร์ทีคืนนี้นะพาร์ทีคือปะเซมเซมคืนนี้เต๋อปะนากบาลได้พาร์ทีคืนนี้ไอ้ขบผมใบเนี้ยต่อมาติดเบอร์ไอ้เนี่ยนั่งไอ้สายท้ายไปต่อมาติดคือยังฮอตเตอร์เคิลมาต่อไปโจปะทางนั่งเต๋อต่อมาติดคือโจบาร์กลายบาร์แบมโบนี่เคลแบมโบนี่ฮะยิงโยเคลปีบ่าโยเคลปีให้ไปต่อมาตีคือยิงห่อมายิงเมียนจีรบุสกูสครอลล์บ่าต่อมาตีมาคือบ่ายิงมากระไรแมสเตอรีเนี่ยบ่าแมสเตอรีหนึ่งมาต่อมาตีคือยิงโจมาบ่าคือยิงโยตีมวยหนึ่งมาคือโจพลอกไปให้ไปต่อมาตีคือยิงไวนะยิงไวเม่บ่าไปต่อปียิงไวเม่ไวไอเต้คือยิงทะเลบอสทะเลไอจิจราอันบ่าทะเลบอสจราอันบ่าบ่าให้ไอทำในยืนไว้บ้านในเคลฮอลลี่ผมได้คือบ่ายืนในตัวบ้านบ่าตีมวยบ่าคือเอสบ่าลีเจนสครอลบ่าเอสลีเจนสครอลนี่ผมได้คือโดแต่มวยนั้นคือไอพลัดประตูบ้านไอทำใบหมกบ่าตามได้ปริมาณเรื่อยๆนะคือไอมวยนั้นคือไอโดบ้านปรามหมกนะตีมวยคือแทะมวยนั้นคือไอจังโดบ่าโยลีเจนบ่าเอสลีเจนหนุ่มซ้อมนั้นกับบ้านคือไอจังโดโยลีฟกับบ้านคือจังโยสตราคตอมกับบาได้บ่ามวยนี้นะคือไอ้พลัดประตูบานใบประเภทเซมเซนคเนียบ่าให้ประตอมาเทียบบ่าให้ไอ้ทำใบประเภทนี้ผ่องได้คือยังไอโรบานเซมเซนคเนียผ่องได้บ่าให้ไอ้ทำตีมวยบ่าคือเมียนชมูทาบ่าสตราคตอมบ่าสตราคตอมนั่นคือไอโรบานในเวอร์นะเวอร์ยูนับไปจริงบ่าเวอร์ยูนับไปจริงบ่าโดยแต่ยังโจวีมวยได้คือเวอร์โต้บ่าอันนั้นคือโรบานในเวอร์โต้ใช่ไหมโจเต้คือเปียทั้งไงทั้งไงที่เปียละเอียดไอ้นั้นคือโจเต้บ่าคือโจเต้คือตัวบานสามซับบ่าคือตัวบานสามซับดูแต่ไอ้ทำจ้าบอกยืนหนึ่งเต้ไอ้ประตอมมาเทียบบ่าคือบ่าหนุ่มซ้อมบ่าหนุ่มซ้อมนี่บ่านี่หนุ่มซ้อมนี่หนุ่มซ้อมนี่พอกได้คือยืนบานบ่าคือยืนดักในขนมบ่าเวอร์ทงบ่า
ว่าทำมาหนุ่มซอมนี่คือยังดับเซ็งๆนี่บ้านดับไปไอ้เพลเยอร์กดบานจอยครบอีเวนต์ต่างๆนะให้ไปต่อมาเตี้ยมาคือว่าในซีดีบ้านในชั้นดูบ้านยืนนั้นก็ยังได้ไอ้ทำทำไมมวยผ่องได้บ้านได้เมียนชิมูทาลิฟบ้านลิฟนะนะบ้านลิฟนี่ลิฟลิฟนั่นคืออาโจในขนมบ้านว่าในชั้นดูนี่ผ่องได้บ้านคืออาโจแต่ใบหมกเซ็งๆนี่จังนะคือวิทย์เฟอร์ไอปริมาณเงยสรัวบ่าเงยสรัวยังอาโจชวนบานครบอีเวนต์บ่าให้ประตอบมาเตี้ยบ่าปริมาณภายจะชงอ้อยตาเธอใหม่บานบานบ่าแอสลีจันบ่าออนไลน์นี้บ่าจะพวกแอสลีจันออนไลน์นี้อันประบาดเต้นนะปริมาณนะคือคอนตกเฮโร่เจ้าบ่าออนไลน์จับปีมาเมาล้างเต้คือนั่งตัวบานมวยบ่าตัวบานมวยจับปีมาเมาตัวบานมวยให้มวยนี่คืออาพลัดประตูบานไหนทำใบหมกในดึกนี้จำนวนปรามปรามเซ็งเซ็งนี้จับบานมวยนะโดมวยนั่งเต้นนะคือบ่าชิมูคือเป็นชิมูท่าบ่าแอสลีจันออนไลน์บ่าจังนะคือมีชมุนจังให้ยังอาจพลาดประตูบ่าโดยเฉพาะหนุ่มซอมบ่าเชียร์ลิฟบ่าสระโตไม่นั้นคืออาจโดบ่าในให้ปริมาณในจังโดคืออาจโดในเอ็นพีซีนี่บ่าคือยมฮอตติดประดับสันคือเอ็นพีซีบ่ามาร้อยบ่ามาร้อยเจ็ดสับประมุ้ยให้นั่งมาร้อยแปดสับบ่าคือพลาดประตูเต๋อบ่าคือเมียนจราในทำนะคือสำหรับพลาดประตูให้ปริมาณได้กวาดจังพลาดประตูบ่ากวาดเมียนไอทำใจให้บ่าดูเชียบ่าตีมุ้ยคือเมียนแอสเซสซอรีไฟมันจีมุ้ยนั่งโกคาร์ดนะชอบยมยงโกคาร์ดให้นั่งแอสเซสซอรีไฟมันบ่าโกคาร์ดจีมุ้ยนั่งแอสเซสซอรีไฟมันบ่เยอะนั้นคือถ้ายังไอพลาดประตูบ้านเตี้ยบ่าราซานั้นเชียไอทำใจเต้แต่ยังไอพลาดประตูอยู่ไอทำทำไมบ้านนี่บ่าเลยนี่คือยมไอเชนยมโกคาร์ดบ่าคือยมจังบ้านอะไรคือยมอะไรคือยมเมียนโกคาร์ดจำนวนแปมปอนดังนั้นคือยมจังบ้านนุ่มซ้อมจำนวนบ่ามาปอนในจังเต้บ่ามวยจังเต้ดูบ้านดอบจังเต้จอดมาดองบ้านดอบบ้านดอบจังนะบ่าดูละโฮต่อแต่ปริมาณขบจังเต้จังดูอยู่ไหนครับบ้านนี่คือตามจัดปริมาณนะให้จำพวกเอเซสซอรีไฟมันก็ดูขี้เนื้อได้โจกอะไรเอเซสซอรีเซสซอรีไฟมันยังมั้งต่อมาที่ยังโยเอเชงพ้องให้ตอนมาที่ก็ยิงโยตีหมันกับบ้านยิงสลายมวยหน้าแล้วช่างบ้านบ่าลิฟโยลิฟเมาส์บ่าคือยิงพลาดประตูบ่าไหนเคยไหมปริมาณอัดบ่าเต้บ่าคือมีแต่ปันนังเงี้ยเงี้ยเต้การอัปเดตไงตีมาเพิ่มใบคายกับขนาดนี้ไอ้จำพวกมวยเทียบนะคือพวกยิงฟรีจูนในเจอริเพียบ่าเจอริเพียนะเจอริเพียในจำจูนดอปริมาณดีขึ้นนี้บ่าเป็นคลาสปริมาณกวาดเชอริเพียไอ้ยังคืออันโยเจอริเพียนั่งเมาส์ให้ตกเฮโร่จาวเตอร์ว่าตกเฮโร่จาวเตอร์ตกไอริเพียทำยืดต่างอ่อนต่างเตอร์คือริเพียมาเซตจูนต่างอ่อนนอปริมาแต่มาลองให้เกิดบาดเท่านะคือเงี้ยเงี้ยบาดปริมาณนะให้ไปต่อมาเทียบมาคือยิงบ้านอัปเดตติดตัวบาดจำปัวปลื้อในเจในคล็อกบาดยิงบาดคล็อกบาดยิงนะคล็อกบาดยิงคือยิงปะทายปลื้อบาดนี่เคยปริมาณบาดปลื้อในคล็อกบาดยิงคือมือตั้งหันโดจีบาดสะอาดกูซ้อมได้บาดคือลอยเหมือนเต้บาดเลยยังเปียเอาบาดเคยปริมาณบาดคือไอ้ทำบ่อยืงก็มีนปลื้อเจ็ดบ่อยืงก็มีนปลื้อให้คล่องบ่อยืงแล้วคือมีนปลื้อเทียบบ่าคือสะอาดพลังเหม็นแต้นบ่าจมพัวอีวันทำไมไหนยืงดะในทั้งไงที่มาเพิ่มใบคางกะกระได้บ่าคือแอมพลังเหม็นแต้นบ่าให้คือมีแต่ปันดังเต้นนะในการอัปเดตบ่อยืงนะให้ยืงหนังใหญ่แปะปอนอันปีวีไอพีใบบ่าให้หนังกาฟาร์มคลาคลาติติกบ่าจมพัววีไอพีใบยืงนั้นให้ยืงปะไทม์ในขนมวิดีโอกลายกลายเตี้ยบ่าโดยเฉพาะให้คือออกคนคลางเหมือนแต้นบ่าดอปริมบัตรออกนี้ได้คอนโทรลสวอตลิจันบ่าออกคนปริมบัตรบ่าจมเรียบเลี้ยบายบาย